다음 영상에서 만나요 가을은 참으로 아름답다 무엇보다도 산에 오를 땐 더욱더 그 배어난 아름다움이 느껴진다 아 예 이 오우우우우우우우au 우리나라의 가을은 참으로 아름답다 무엇보다도 산에 오를 때 더욱더 그 빼어난 아름다움이 느껴진다 쓰다르머 질 듯한 완만함과 깎아 놓을 듯한 뾰족함이 어우러진 산등성이를 따라 오르다 보다 절로 감탄을 금할 수가 없게 된다 붉은색, 푸른색, 노란색 등의 여러가지 색깔들이 어울려 타는 듯한 감동을 주며 나아가 신비롭기까지 하다 숲속에 누워서 하늘을 바라보라 쌍쌍이 짝지어져 있는 듯한 흰 구름 녹고 숲속에 누워서 하늘을 바라보라 쌍쌍이 짝지어져 있는 듯한 흰 구름 녹음을 확인할 수 있습니다 숲속에 누워서 하늘을 확인할 수 있는지 알 수 있습니다